나는 재호다. 45세를 넘긴 중년 남자다. 서울에서의 삶은 끝없는 반복이었다. 좁은 사무실에서 긴 시간 일하고, 자동차 소음과 넌 불빛이 번쩍이는 도시가 나를 지치게 만들었다. 내 아내, 평생 함께할 줄 알았던 그녀가 2년 전에 나를 떠났다. 그녀는 우리의 결혼 생활이 메마르고 생기 없다고 말했고, 나는 그 말을 부정할 수 없었다. 그 후의 긴 밤들, 나는 사랑뿐만 아니라 인간의 가장 기본적인 욕구, 생리적 욕망, 이 점점 사라져간다는 것을 깨달았다. 그것은 마른 강물처럼 더 이상 강하게 흐르지 않고 모호하고 고통스러운 갈망만 남겼다. 도시를 떠나는 결정은 쉽지 않았지만 나 자신을 되찾기 위해 무언가 해야 한다는 것을 알았다. 강남의 작은 아파트를 팔고 저축한 돈을 모아 강원도의 산골마을, 내가 태어나고 자란 작은 고향으로 돌아왔다. 부모님의 낡은 집이 여전히 그곳에 있었고 이끼 낀 지붕과 잡초가 무성한 마당이 있었다. 이곳 공기는 맑고 산바람이 습한 흙 냄새와 푸른 잎사귀 향기를 실어 나를 따뜻하고 부드러운 팔로 안아주는 듯했다. 나는 이 귀환이 잠든 본능을 깨우기를 바랐다. 마치 봄비가 마른 땅 아래 씨앗을 깨우듯 그것들이 싹트고 활기차게 자라나는 것처럼. 고향에서의 초반 날들은 은둔 생활을 선택했다. 마을 사람들과 멀리하고 모임이나 축제에 참여하지 않았다. 새벽에 일어나 삽을 들고 정원으로 나가 땅을 파헤쳤다. 이곳 땅은 비옥하고 습하며 손이 닿을 때마다 이상한 떨림을 느꼈다. 마치 도시가 꺼뜨린 깊은 욕망을 속삭이며 유혹하는 듯했다. 채소를 심고 오래된 사과나무와 배나무를 손질했다. 육체노동은 몸을 피곤하게 했지만 동시에 마비된 감각을 깨웠다. 등에 흐르는 땀, 가쁜 숨결. 나는 이것이 잃어버린 생리적 욕구를 되찾는 방법이라고 상상했다. 자연과의 원시적 연결. 모든 것이 생명력으로 가득 차 피어나고 섞이는 곳. 밤이 되면 낡은 나무 침대에 누워 소나무 숲을 스치는 바람 소리를 듣고 외로움이 밀려왔다. 옛 아내와의 밤들. 이제 희미한 추억으로 남은 친밀한 순간들을 떠올렸다. 하지만 이 산속에서 새로운 갈망이 솟아오르는 것을 느꼈다. 도시에서의 절망적인 고통이 아니라 부드럽게 배고픈 듯한 욕구. 발굴되기를 기다리는 지하수처럼 나는 고향이 그 공허를 채울 수 있을지, 살갗의 떨림과 접촉의 따뜻함을 다시 느끼게 할지 자문했다. 그런 생각들이 나를 불면으로 이끌었지만 희망도 주었다. 이 소박한 은둔 생활이 상처를 치유하고 있었고 잃어버린 생리적 욕구가 봄비처럼 강렬하게 돌아올 것이라고 믿었다. 나는 낡은 책들을 읽으며 시간을 보냈다. 시골 생활에 대한 소설들. 사람들이 자연과 하나 되어 단순함 속에서 기쁨을 찾는 이야기들. 가끔 산책로를 거닐며 맑은 공기를 마시고 몸이 그 어느 때보다 생생하게 느껴졌다. 여전히 외로웠지만 더 이상 절망하지 않았다. 고향이 나를 안아주고 깊은 본능을 깨우고 있었고 나 자신을 되찾는 여정이 이제 시작되었다는 것을 알았다. 나는 아직 시골의 느린 리듬에 익숙해지고 있었다. 매일이 잔잔한 가을처럼 흘러가며 내가 애써 깨우려는 은밀한 갈망을 실어 나르고 있었다. 내 채소밭은 이미 푸르게 자라고 있었고 상추잎이 아침 햇살 아래 부드럽게 펼쳐지며 몸의 싱그러움을 연상케 했다. 그것들은 영양분 비를 기다리는 듯 풍성하게 피어나기 위해 준비된 상태였다. 하지만 여름 아침, 평화가 트럭 소음으로 깨졌다. 오랫동안 비어있던 이웃집에 새로운 생명의 징후가 나타났다. 창가에서 바라보니 젊은 부부가 짐을 내리고 있었다. 남편은 30대 중반쯤, 키가 크지만 피곤한 표정으로
이 먼 시골 생활에 버티는 듯했다. 아내, 그녀는 나를 멈추게 만들었다. 심장이 한 박자 빨라졌다. 30세쯤 검은 긴 머리카락이 흘러내리고 날씬한 몸매가 넘치는 생명력을 뿜어냈다. 황무지 속 만개한 꽃처럼 얼굴은 아름다웠고 큰 눈동자에 깊은 슬픔이 숨어 있었다. 잔잔한 호수처럼 밑바닥의 강렬한 흐름을 감춘 채 나는 이상한 떨림을 느꼈다. 그녀의 존재가 잠든 본능을 깨우는 듯 내 안의 마른 강이 다시 흐르기 시작했다. 그들은 도시에서 온 사람들이었다. 아마 나처럼 변화를 찾으려 했을 테다. 남편은 온라인 사업을 하고 그녀는 마을 소문으로 교사였지만 남편을 따라 그만두었다. 나는 거리를 두려 했지만 그녀를 무시할 수 없었다. 오후에 그녀가 마당을 거닐거나 창가에 앉아 산을 바라보는 모습. 그 외로움은 나도 빈 공간을 채우려 애쓰는 걸 깨닫게 했다. 나처럼 미친 생리적 욕구를. 첫 만남은 자연스럽게 왔다. 그날 저녁 차를 마시며 창가에 앉아 있는데 그녀가 수줍은 미소로 다가왔다. 안녕하세요. 저는 민지예요. 남편과 새로 이사 왔어요. 잘 부탁드려요. 그녀의 목소리는 잎사귀를 스치는 바람처럼 부드러웠다. 나는 일어나 평정을 유지하려 했지만 붉은 입술과 얇은 옷 아래 부드러운 곡선에 시선이 멎었다. 그 순간 변화가 느껴졌다. 내 고요한 공기가 따뜻해지며 제 속 작은 불꽃이 타오르는 듯 살결마다 부드러운 열기가 퍼졌다. 날씨, 시골 생활, 도시 탈출의 어려움에 대해 짧게 대화했다. 그녀는 남편이 바쁘고 자신은 이 고립에 적응 중이라고 했다. 나는 고향으로 돌아온 이유를 간단히 나누었지만 깊은 생각, 그녀의 가까움으로 기본 욕망이 깨어나는 것, 마른 땅이 첫 물방울을 받아 습해지고 싹트는 준비, 은 숨겼다. 그녀가 돌아설 때 그 실루엣을 보며 주변이 진동하는 듯했다. 큰 변화의 신호. 그 후 이웃집에 더 주의했다. 그녀의 드문 웃음소리, 부엌 냄새, 모든 게 내 은둔 생활을 단조롭지 않게 만들었다. 그녀도 그 끌림을 느낄까? 아니면 나만 강렬히 솟아오르는 갈망과 싸우는 걸까? 민지가 이사 온 후 며칠, 나는 익숙한 리듬을 유지하려 했지만 그녀의 존재가 내 마음에 은밀한 가을처럼 스며들었다. 내 채소밭은 이제 단순한 노동장이 아니라 따뜻한 접촉을 상상하는 곳이었다. 상추잎이 아침 이슬 아래 서로 감싸듯 습하고 생명력 넘치게 나는 잃어버린 생리적 욕구를 깨우려 애썼고 그녀는 뜻밖의 촉매가 되었다. 그날 오후 집 앞에서 콩을 갈아 된장을 만들고 있는데 가벼운 노크 소리가 났다. 민지가 대바구니를 들고 서 있었다. 수줍은 미소로. 재호 씨, 된장 좀 빌릴 수 있을까요? 국을 끓이려는데 시장에서 깜빡했어요. 그녀의 목소리가 달콤해. 나는 평소보다 빨리 일어났다. 부엌으로 안내하며 발효 중인 된장 항아리들이 좁은 공간에 진한 향기를 퍼뜨렸다. 뜨거운 숨결처럼 높은 선반에서 항아리를 집으려 할 때 민지가 도우려 했고 그 순간이 왔다. 그녀의 손이 내 손에 닿았다. 우연한 접촉이지만 몇 초간 지속되었다. 그녀의 살결은 부드럽고 따뜻했다. 비후 습한 흙처럼 내 등줄기에 전기가 흘렀다. 오랜만에 접촉을 모른 몸이 갑자기 깨어났다. 그것은 묻힌 씨앗이 물을 받아 싹 트는 듯. 접촉점에서 온몸으로 열기가 퍼졌다. 민지가 얼굴을 붉히며 손을 뗐지만 우리 시선이 마주쳤고 그 눈에 당황과 갈망이 섞였다. 아마 그녀도 그 끌림을 느꼈을 테다. 두 강물이 만나 섞이는 듯 분리될 수 없게
대화를 통해 숨기려 했다. 항아리를 주며 집에서 만든 상추쌈을 권했다. 한번 드셔보세요. 싱싱해요. 내 목소리가 살짝 떨렸다. 민지가 동의해 낡은 나무 탁자에 앉았다. 간단한 식사를 나눴다. 상추에 된장, 구운 고기와 허브를 싸서. 그녀가 천천히 씹을 때마다 촉촉한 입술이 음식에 닿는 모습이 더 깊은 연결을 떠올리게 했다. 몸이 얽히며 서로를 삼키는 굶주림처럼 대화가 펼쳐졌다. 시골 생활, 도시 탈출의 어려움. 그녀는 남편이 자주 집을 비워 외롭다고 했고, 나는 옛 아내와 빈 공간을 채우려는 이야기를 나눴다. 그 접촉이 감정을 일으켰다. 낯선 이웃에서. 민지는 이제 따뜻함의 원천이 되었다. 내 생리적 욕구를 강렬히 깨우며 그녀가 바구니를 들고 가는 걸 보며 몸이 진동하는 듯했다. 다음 접촉을 준비하며 우리의 관계는 여기서 시작되었고, 상추쌈이 다리가 되어 감정이 피어났다. 햇살 아래 어린 나무처럼 민지와의 만남이 점점 잦아지며 단단한 바위 틈으로 스며드는 지하수처럼 결국 폭포가 되었다. 우리는 집 앞 현관에서 오후를 보냈고, 산바람이 습한 흙냄새와 야생화 향기를 실어 나의 오랜 묻힌 욕망을 깨웠다. 민지는 사소한 이유로 왔다. 채소 씹는 법을 묻거나 음식을 나누려. 하지만 대화는 곧 깊어졌다. 그녀는 불행한 결혼 생활을 털어놓았고, 남편은 일에 바빠 그녀를 황무지 같은 외로움에 내버려 두었다. 나는 듣고 수년 만에 옛 아내에 대해 열었고, 육체적 친밀함이 점점 희미해져 내 생리적 욕구가 마른 강처럼 모호한 갈증만 남았다고. 비가 살짝 내리는 저녁, 민지가 비를 피하러 왔고 우리는 작은 불꽃 옆에 앉았다. 불꽃이 그녀 얼굴에 춤추며 부드러운 곡선을 드러냈고, 달빛 아래 푸른 언덕처럼 우리는 공통의 외로움을 이야기했고, 말뿐 아니라 살결로 연결되고 싶은 갈망을. 저는 시든 꽃처럼 느껴져요. 아무도 물을 주지 않아요. 그녀가 속삭였다. 눈이 반짝였다. 나는 그녀 손을 잡았고, 그 순간 모든 장벽이 무너졌다. 우리는 서로를 안았고, 몸이 두 강물처럼 만나 격렬히 흘렀다. 외로움을 휩쓸었다. 그녀의 살결은 큰 비 후 습한 흙처럼 따뜻하고 부드러웠고, 떨림이 퍼졌다. 씨앗이 싹트듯 활기차게 솟아올랐다. 어둠 속에서 서로를 탐험했고, 부드러운 접촉이 격렬해지며 폭풍처럼 숲을 흔들었고, 모든 감각을 일깨웠다. 오랜만에 친밀함을 모른 내 몸이 그녀의 달콤한 샘물로 적셔지며 모든 게 피어났고, 감정의 홍수 속에서 숨결이 가빠지고 땀이 이슬처럼 흘렀다. 이후 우리는 함께 누워 비소리를 들었고, 이것이 일시적이지 않음을 인정했다. 우리의 관계는 이웃을 넘어 깊어졌고 진정한 동반자가 되었다. 민지는 사회적 두려움을 속삭였지만 나는 위로했다. 이 사랑은 고목처럼 뿌리가 땅속 깊이 얽혀 흔들리지 않는다고. 다음 대화들은 그 달콤한 여운을 지녔고, 상추쌈이 상징이 되었다. 잎이 단단히 감싸 맛을 삼키듯 우리가 얽힌 방식처럼 외로움은 채워졌고, 대신 강렬하고 지속적인 갈망이 생겼다. 민지와 나의 관계는 이웃의 경계를 넘어 모든 망설임을 휩쓰는 급류가 되었다. 오후 시간, 우리는 내 채소밭에서 함께 보냈고, 상추잎이 햇살 아래 서로 감싸듯 점점 단단한 연결을 상징했다. 민지는 물주기나 채소 따기를 좋아했고, 우연한 접촉, 손이 스치거나 어깨가 닿는 이 내 몸을 떨리게 했다. 마른 땅이 적셔져 생명력으로 피어나듯 그녀의 육체적 끌림을 느꼈고, 단순한 몸짓에서 퍼지는 따뜻함, 살갗을 스치는 바람처럼
오랜 묻힌 생리적 욕구를 깨웠다. 햇살이 밝은 전고. 민지의 남편이 집을 비운 틈에 우리는 다시 밭에 있었다. 민지가 상추를 따려 허리를 굽히자 얇은 옷 아래 부드러운 곡선이 나를 참을 수 없게 했다. 뒤에서 안았고 그녀가 돌아서며 눈빛에 갈망이 빛났다. 우리는 채소 사이 풀밭에 쓰러졌고 몸이 땅속 뿌리처럼 얽혔다. 그녀의 살결은 아침 이슬 맺힌 잎처럼 따뜻하고 습했고 감정의 폭풍 속에서 서로를 탐험했다. 숨결이 바람 소리와 섞였다. 그것은 큰 비가 들판을 적시듯 모든 게 피어났고 강렬히 흘렀다. 남은 외로움을 휩쓸었다. 부드러운 움직임이 격렬해지며 파도처럼 해안에 부딪혔고 살결마다 열기가 퍼지며 연결의 정점에 이르렀다. 모든 감각이 여름 햇살 아래 꽃피듯 폭발했다. 하지만 갑작스러운 발소리가 났다. 일찍 돌아온 민지의 남편이 밭 입구에 서서 충격과 분노로 창백해졌다. 이게 무슨 짓이야? 그가 으르렁거렸다. 목소리가 떨렸다. 우리는 황급히 일어났고 옷이 흐트러졌지만 숨길 수 없었다. 민지가 고개를 숙이며 눈물을 흘렸고 나는 가슴이 쿵쾅거리며 서 있었다. 폭풍이 지나간 폐허처럼. 그가 달려들어 민지의 손을 잡아 끌었고 독서를 퍼부었다. 나는 설명하려 했지만 듣지 않았고 적대적인 시선으로 돌아보았다. 그 순간 우리의 싹튼 감정이 혹독한 햇살 아래 드러났고 어린 꽃이 짓밟힌 듯했다. 이후 민지는 집에 갇혔고 나는 밭을 서성이며 결과를 곱씹었다. 그래도 그 감정은 사그라지지 않았다. 심은 씨앗처럼 다음 비를 기다렸다. 사회적 장벽이 솟았지만 우리 사이 끌림은 너무 강해 폭풍을 맞설 준비가 되었다. 채소밭 사건 이후 민지와 나 사이의 공기는 폭풍 전 하늘처럼 팽팽했다. 그녀의 남편 동현은 민지를 집에 가두었고 나는 창문 너머 그녀의 흐릿한 그림자를 볼 뿐이었다. 유리상자에 갇힌 꽃처럼 마을은 속삭이기 시작했고 소문은 들판을 스치는 바람처럼 빠르게 퍼졌다. 비판의 눈초리와 신랄한 말을 동반하며 그 중년 남자가 남의 아내와 엮이다니. 그들이 말했다. 내가 농작물을 망치는 독한 바람인 양. 그 판단이 나를 무겁게 눌렀지만 민지에 대한 감정은 잿속 불씨처럼 타올랐다. 기회가 오면 타오를 준비가 되어 있었다. 내면의 갈등이 치열했다. 이 관계가 잘못된 것임을, 마을 도덕의 어긋남을 알았다. 하지만 민지를 떠올릴 때마다 채소밭에서 우리 몸이 흙과 물처럼 섞여 새 생명을 만드는 듯했던 순간 내 심장을 막을 수 없었다. 깨어난 생리적 욕구는 이제 단순한 육체적 갈망이 아니었다. 우리 둘 다 지닌 외로움의 공허를 채우고자 하는 연결의 갈망이었다. 그 순간들을 상상했다. 그녀의 따뜻함이 내 메마른 들판을 적시는 비처럼 모든 것을 싹 틔우고 떨리게 했다. 달빛이 희미한 밤, 민지가 몰래 내 집으로 왔다. 지쳐 보였지만 나를 보는 눈은 빛났다. 동현이는 날 이해 못해요. 그녀가 떨리는 목소리로 속삭였다. 내가 얼마나 외로운지, 진짜 곁에 있어줄 누군가가 필요한지 몰라요. 나는 그녀를 끌어안았고 그녀의 숨결이 내 심장 박동과 섞였다. 바람 속 얽힌 두 가지처럼. 더 나아가진 않았지만 그 가까움은 내 안의 불꽃을 다시 일으켰다. 욕망뿐 아니라 깊은 동반자처럼, 땅속 깊이 뿌리내린 것처럼 흔들리지 않는. 하지만 사회적 장벽은 쉽게 넘을 수 없었다. 동현의 질투가 심해졌고 민지를 통제했고 마을 소문은 그녀를 고립시켰다. 내가 감사의 의미로 채소를 가져갔을 때
동현이 나타나 칼 같은 눈초리로 쳐다봤다. 내 아내에게서 떨어져. 그가 위협적으로 경고했다. 민지는 뒤에 서서 고개를 숙였지만 그녀의 눈은 간청하듯 나를 보았다. 억눌린 지하수처럼 강하게 흐르는. 나는 무거운 마음으로 떠났지만 포기하지 않기로 했다. 비판받아도 우리 감정은 고난 속에서도 꿋꿋한 어린 나무처럼 폭풍을 마주할 준비가 되어 있었다. 동현과의 대립 이후 민지와 나 사이의 공기는 메마른 계절 전의 들판처럼 숨막혔다. 그녀는 더 엄격히 감시당했지만 우리는 울타리 곁이나 희미한 달빛 아래에서 몰래 만났다. 눈빛이 말을 대신했다. 우리의 감정은 억눌려도 땅속 깊이 뿌리 내린 나무처럼 강렬했다. 뽑을 수 없었다. 나는 깨어난 생리적 욕구를 분명히 느꼈다. 단순한 육체적 갈망이 아니라 민지와 하나가 되고자 하는 모든 장벽을 휩쓰는 두 강물의 합류 같은 갈망이었다. 비가 살짝 내리는 밤, 민지가 몰래 내 집으로 왔다. 현관 아래 서서 젖은 옷이 몸에 달라붙어 비후 반짝이는 논처럼 부드러운 곡선이 드러났다. 이렇게 살 수 없어요. 그녀가 목맨 소리로 말했다. 내 감정대로 당신과 살고 싶어요. 그 말이 내 안에 불꽃을 불태웠다. 나는 그녀를 끌어안았고 어둠 속에서 몸이 뿌리처럼 얽혔다. 숨결이 파도처럼 부딪혔다. 그 가까움은 육체적일 뿐 아니었다. 흙이 적셔져 푸른 들판이 되듯 모든 감각이 살아났다. 그녀의 살결은 잎사귀 위 이슬처럼 따뜻하고 부드러웠고 감정의 홍수 속에서 서로를 찾았다. 모든 한계가 녹아내렸고 여름 폭풍처럼 강렬한 원초적 연결만 남았다. 그 순간 후 우리는 함께 앉아 억누를 수 없는 사랑을 인정했다. 민지는 동현과 맞서 진정한 행복을 위해 이혼하겠다고 했다. 나는 그녀 손을 잡고 험난한 앞길을 알면서도 곁에 있겠다고 약속했다. 이후 민지는 이혼 절차를 시작했고 가족과 마을의 비판을 마주했다. 나는 그녀를 도왔다. 채소를 가져가며 상추쌈으로 간단한 식사를 나누었다. 이제 우리 사랑의 상징. 잎이 단단히 감싸 맛을 품듯 어려움 속에서 서로를 끌어안는 방식. 사회적 비판에도 민지는 굳건했다. 그녀는 내가 그녀를 깨웠다고 봄비가 마른 들판을 살리듯 했다. 나도 같았다. 민지는 내 생리적 욕구를 깨웠을 뿐 아니라 은둔 생활에 의미를 주었다. 우리의 사랑은 시련 속에서도 모든 폭풍을 마주할 고목처럼 강인했다. 폭풍 같은 날들 후 민지는 마침내 동현과의 이혼을 마무리했다. 그녀는 단순한 가방 몇 개와 홀가분한 미소를 들고 그의 집을 떠났다. 마른 계절 후 해방된 논처럼 멀리 가지 않고 내 집에서 몇 발짝 떨어진 작은 집을 빌렸다. 나무 울타리 너머로 서로를 볼 수 있을 만큼 가까이. 그녀의 존재는 이제 내 삶의 필수적인 부분이었다. 채소밭을 적시는 햇살처럼 모든 것을 푸르게 하고 생명력으로 가득 채웠다. 생리적 욕구가 돌아왔음을 느꼈다. 단순한 육체적 갈망이 아니라 땅속 깊이 얽힌 뿌리처럼 단단한 깊은 연결이었다. 어떤 폭풍에도 굳건한 가까이 사는 첫날들, 우리는 새 리듬을 만들었다. 아침이면 민지가 내 정원을 도우러 왔고 그녀의 손이 상추 잎을 스치며 사적인 순간에 나를 어루만지던 부드러움과 같았다. 우리는 함께 요리했고 상추쌈을 나누었다. 이제 우리 사랑의 상징. 잎이 단단히 감싸 맛을 품듯 우리가 서로를 끌어안는 방식. 한 입 베어 물 때마다 외로움에서 동반자로의 여정을 떠올렸다. 부엌의 첫 접촉에서 달빛 아래 얽힌 밤까지. 그 가까움은
여름 폭풍처럼 격렬하지 않았지만 꾸준히 적셔진 흙처럼 따뜻하고 지속적이었다. 영원히 푸른 들판이 되며 피어났다. 마을은 처음엔 수군거렸지만 우리를 받아들이기 시작했다. 몇몇 이웃이 민지에게 인사했고 모임에 초대했다. 그녀가 웃으며 햇살을 비추는 호수처럼 눈이 빛나는 걸 보며 우리가 비판을 넘어섰음을 알았다. 시련 속에서도 우리의 사랑은 고목처럼 강인했다. 가지를 높이 뻗고 뿌리를 깊게 내렸다. 어느 오후 현관에서 상추쌈을 나누며 민지가 내 손을 잡고 말했다. 재호 씨, 당신이 내게 새 삶을 줬어요. 더 이상 외롭지 않아요. 그 말이 내 심장을 떨리게 했다. 나뭇잎을 스치는 미풍처럼 정원을 보며 작은 씨앗에서 피어난 모든 것을 생각했다. 외로운 중년 남자였던 내가 생리적 욕구에 깨어남 뿐 아니라 민지와의 동반으로 의미를 찾았다. 은둔 생활은 이제 색으로 가득했고 그녀 곁에서 매일이 새 시작이었다. 손에 감긴 상추쌈의 달콤한 맛처럼